ప్రాపర్టీ బయర్స్ ప్రాపర్టీ కొనే ముందు టైటిల్ సూట్ యాప్లో చెక్ చేసుకొని కొనండి. ఎవరైనా ఏదైనా కేసు లిస్ట్ చేసి ఉండొచ్చు. ఫీట్స్ అవి మీటర్స్ కాదు. నేను డిఏలోగా వాళ్ళని గుర్తించగలుగుతాం, లేకపోతే ఇబ్బంది. ఇక్కడ నుంచి మళ్ళీ ఫ్లో ఏ వైపు ఉంది? మన ఏ పోలీస్ వాళ్ళ మోటరైజ్ బోట్ కూడా అక్కడే ఉంది. ఒకటి జస్ట్ వాళ్ళు ఇచ్చేసారు దుమ్ముగూడెం సున్నం బట్టి విలేజ్ జస్ట్ గోదావరి బట్టి ఫస్ట్ మార్నింగ్ వచ్చేసారు. లెవెల్ ఎంత ఉంది? 82 ఫీట్ వాటర్ లేవు. మళ్ళీ ఎందుకు పెరుగుతూ ఉంది గోదావరి?